TM ล้านนา จาติว่าเป๋นน้ำ ก็ลางว่าบ่หล่อนเขียมป๋า จาติว่าเป๋นต้งเป๋นนา บ่มีแมงดา ก็ลางว่ามีต้นเข้า จาติว่าเป๋นเก๊าไม้ใหญ่ บ่มีตกโต ก็ลางว่ามีนกเก๊า เกิดเป๋นคนเฮาแล้ว บ่มีศีลธรรมพระเจ้า คนเฒ่าเปิ้นจั้งประมาทดูแควน ขอเจริญปอน เจริญโชค เจริญชัย เจริญมั่ง เจริญมี เจริญสรีสวัสดี กับต้านสาธุชน คนดี FC รายก๋านทุกๆ ท่าน มาพระมาแล้วหนา ญาติโยมศรัทธามาฟังพระครูวิโรจน์ชยาภรณ์ กับรายก๋านธรรมะนึ่งก๋ำลังใจ๋ สไตล์ล้านนา โดยอาตมาพระครูวิโรจน์ชยาภรณ์ ได้นำรายก๋านมาพบปะอู้จ๋ากับบรรดาศรัทธาญาติโยมกั๋นแถมครั้งนึ่ง วันนี้มาก่อนเวลา เพราะอาตมาภาพจะได้ไปเตสนาธรรมแบบบ่าเก่าปื้นบ้านล้านนา ในงานขาวดำ ท่านอาจารย์พระมหามนตรี ต้านได้เมตต๋าอาราธนาเป๋นก๋านเร่งด่วนในค่ำคืนนี้ ซึ่งท่านอาจารย์พระมหามนตรีนั้น ต้านก็ได้ไปดูแลตี้สำนักปฏิบัติธรรมใหม่ป่าฝาง เดิมทีต้านก็เป๋นพระลูกวัดอยู่ตี้วัดโบสถ์ ก็ส่งไปดูแลสำนักปฏิบัติธรรมใหม่ป่าฝางใก้ๆ เนี่ย ศรัทธาญาติโยมได้เสียชีวิตไป ก็เลยอาราธนาอาตมาภาพไปเตสน์ในค่ำคืนนี้ ก็เลยเอารายก๋านมาอู้จ๋ากับบรรดาศรัทธาญาติโยมกั๋นเหียก่อน ก่อนตี้จะได้ไปแสดงพระธรรมเตสนา ก็เลยได้บอกหื้อกับศรัทธาญาติโยมเป๋นก๋านเบื้องต้นว่าวันนี้จะออกรายก๋านเวยน้อย อนุโมทนาและเจริญปอนต้านตี้ได้เข้ามาแล้วเน่อ ยินดีต้อนรับเข้าสู่ช่วงเวลาของรายก๋าน 30 นาทีต่อจากนี้ไปจะมีทั้งเนื้อหาสาระธรรมะและความบันเทิง เอามาอู้หื้อศรัทธาญาติโยมต้านตังหลายกั๋นได้ฟังทั้งสองเฟซบุ๊ก ทั้งเฟซบุ๊กธรรมะนึ่งกำลังใจ๋ ทั้งเฟซบุ๊กพระครูวิโรจน์ชยาภรณ์ เฟซบุ๊กธรรมะนึ่งกำลังใจ๋ ตอนนี้ก็มีแม่พิชยา วงศ์พมิตร แม่สุแก้ว คำอ้วน โยมศักดิ์สิทธิ์ คิดงาม แม่ไหมภาวินีเนาะ แล้วก็ตางโยมสัน เขียวสด แต่ตางเฟซบุ๊กของพระครูวิโรจน์ก็จะมีต้านคิมปรเมศวร์ มณีวรรณ โยมปี้ลำจวน ปาใหม่ โยมปี้นุชจากวัฒนธรรมละปูน อเอิร์ธเนาะ แล้วก็ณัฐพร พิงพงษ์ ตี้ได้เข้าชมรายก๋าน โยมแม่จุน ศรีภาชา โยมวันวิสา เดินฉาย ก็เข้ามาแล้ว ตะวานี้อาตมาภาพก็เตรียมเนื้อหารายก๋านจัดดี ศรัทธาญาติโยม ปรากฏว่าอินเทอร์เน็ตบ่เป๋นใจ๋ หมุนติ้วติ้วติ้ว ก็ว่าอินเทอร์เน็ตนั้นมันหยังมาจ๊า สอบไปถามมาเป๋นว่าอาตมาภาพลืมจ่ายสตางค์ โอ้ ของหมู่นี้ลืมจ่ายสตางค์มันก็ลดอินเทอร์เน็ตเฮาเนาะ แต่ก็ยังบ่มีเวลา วันพรุ่งนี้ก่อน จะได้ไปประชุมตี้ศาลากลางละปูนเนาะ โยมปี้นุชเนาะ ก็จะได้ไปแวะเติมอินเทอร์เน็ตแหกำ รับรองไวกว่านี้แน่นอน โอ้ อินเทอร์เน็ตชัด โทรศัพท์ดีเน่อ หันงอกชัดขนาด เอา คุณสายฝน สาธุอนุโมทนา โยมซ่อนกลิ่น นันทกาศ แม่ศรีทร เปรมจิต ได้เข้ามาแล้ว สาธุอนุโมทนา ยินดีต้อนรับทุกท่าน ก่อนตี้จะเข้าสู่รายก๋านเน่อ ประกาศบุญปอยหลวง มองชิงมอง มองชิงมองเนาะ ปอยหลวงวิหาร ปอยหลวงพระธาตุเจ้าเจดีย์ เสนาสนะตึงหมดตึงมวลของวัดโบสถ์น้ำดิบ งานจะมีอยู่สองงานตวยกั๋น สองพิธีตวยกั๋น ก็คือ นึ่ง ในงานพุทธาภิเษก และก็ถวายตาน สอง งานฉลองหรือว่างานปอยหลวง ในงานพุทธาภิเษกนั้นจะมีวันตี้ 14 เป๋นพิธีพุทธาภิเษก องค์พุทธปิมปาสารูปเจ้าพระพุทธประธาน บนวิหารทั้งสามองค์ แล้วก็พุทธาภิเษกองค์พระธาตุเจ้าเจดีย์เน่อ โยมปี้ต่าย โยมเล็ก ดวงกมล แล้ววันตี้ 15 จะเป๋นก๋านถวายตาน เฮาจะตานเหียก่อน ตานวิหาร ตานพระธาตุเจ้าเจดีย์ ตานเสนาสนะ ไว้ในสมบัติแห่งพระพุทธศาสนา อันเนี้ย 14 พุทธาภิเษก 15 ตาน แล้วหลังจากนั้นเฮาจะมีก๋านปอยหลวง แห่แหนแตนแต้ ครัวกิ๋นครัวตาน ปี้น้องศรัทธานาบุญ ตึงไก๋ตึงใก้ ในวันตี้ 22 23 เดือนกุมภา วันเสาร์และวันอาทิตย์ โดยเฉพาะวันตี้ 23 นั้นก็จะเป๋นขบวนครัวตาน ทั้งหัววัดแล้วก็ทั้งในเรื่องขบวนครัวตานของศรัทธาปี้น้องจาวบ้าน อันนี้ก็ทำความเข้าใจ๋เน่อว่า งานของเฮานั้นจะตานก่อนฉลองเนาะ จะตานไว้ก่อน แล้วเฮาก็ฉลองม่วนเต็มตี้ ในก๋านนี้นิมนต์อาราธนาครูบาอาจ๋ารย์พระมหาเถระ พระเจ้าพระสงฆ์ได้มาเป๋นหน่อเนื้อนาบุญรับกิ๋นรับตาน เป๋นสักขีพยานในก๋านตานใหญ่ตานหลวงของเฮาต้านตังหลาย เป๋นจ๋ำนวนนักเป๋นจ๋ำนวนหลายเน่อ อาตมาภาพก็ขอบอกบุญชุดสังฆทาน ก็จะเป๋นกระเป๋า ศรัทธาญาติโยมตังหลาย อาจจะเป๋นกระเป๋า จะเป๋นกระเป๋าแบบนี้เน่อ หนึ่งใบ แล้วก็ข้างในมีกระดาษ A4 หนึ่งลิ่มเนาะ กระเป๋าแบบนี้ อันนี้ก็จะตานในงานปอยหลวง อันนี้ก็จะได้เป๋นเจ้าภาพชุดละ 299 บาท ต้านใดจะร่วมทำบุญชุดละ 299 บาท ก็สามารถแจ้งความจำนงได้จ๋ำนวนนักกั๋นเน่อ โอ้ ต้านอาจ๋ารย์ทีมาแล้ว ต้านอาจ๋ารย์ทีเนี่ยมากิ๋นตานในงานฝังลูกนิมิตเน่อ ต้านอาจ๋ารย์ทีเน่อ งานนี้งบประมาณจ๋ำกัด บ่ป๊นดอยนางแก้ว บ่ป๊นดอยขุนตาล งบประมาณจ๋ำนวนจ๋ำกัด เพราะว่าตางวัดก็มีก๋านก่อสร้างอุโบสถไปแถมเนาะ ต้านอาจ๋ารย์ทีจากเมืองพะเยา อันนี้จัดนิมนต์เป๋นตรง เป๋นองค์เมตต๋าปู๊นในงานปิดทองฝังลูกนิมิตเน่อ ต้านมหาธีรพันธ์ปัญญาเหล็กตวย โอ้ บ่เถิงหลายต๋นเหมือนกั๋นนะ เพราะว่างบประมาณก๋านจัดมีจ๋ำนวนจ๋ำกัด สตางค์ก็เคียม สุมาอภัยเน่อ ตี้บ่เถิงในงานปอยหลวง เดี๋ยวก็ได้ลิสต์รายจื้อไว้แล้วในงานปิดทองฝังลูกนิมิตเนาะ แม่เลี้ยงจำเรียงแกรน สาธุอนุโมทนา สำหรับต้านตี้แจ้งปวารณาเป๋นเจ้าภาพชุดสังฆทานงานปอยหลวง ชุดละ 299 บาทเน่อ ฮับเป๋นจ๋ำนวนนักนะ เป๋น 200 ชุดปู๊น ตึงหัววัดตึงสงฆ์พิธี นึ่ง ก็มีแม่สุแก้ว คำอ้วน พร้อมด้วยลูกหลานจากอำเภอสารภี สองชุด สอง คุณหมอกมล โยมสุภัทรา วีระอนันตวัฒน์ จากสมุทรปราการ สองชุด สาม โยมแม่อ้อย ช่วงชัย พร้อมลูกหลานจากอำเภอสันก๋ำแปง 500 บาท สี่ ท่านดวงมาน ศรีกิจวิไลกุล ท่านผู้พิพากษาสมทบศาลเยาวชนและครอบครัว จังหวัดพิษณุโลก อันนี้ 2,000 บาท ห้า ครูนิรุต กองตูม โรงเรียนเวียงเจดีย์ อำเภอลี้ นึ่งชุดเนาะ แล้วก็หก แม่มัทนา อำพันธ์ นึ่งชุด อันนี้จากแม่แตงเนาะ แม่มัทนาเนาะ เจ็ด ป้อแก้ว แม่บัวเขียว ป๋า เนี่ยก็ ป๋าศักดิ์เนาะ จ๋ำนวนสองชุดเน่อ นี่จากหนองผ้าขาว แล้วก็แปด อันนี้แจ้งความจ๋ำนงมา แม่เลี้ยงจำเรียงแกรนเนาะ แม่เลี้ยงจำเรียงแกรนเน่อ อันนี้ก็พร้อมครอบครัวเนาะ ก็มีลูกสาวเปิ้น อันนี้สี่ชุด สาธุอนุโมทนา สี่ชุด อันนี้ก็ได้ฮับเพิ่มเติมเนาะ ลุงหนานทานฮับเกิ่งชุดนี่โป้เหลืองก่ะ ก็ต้องขออนุโมทนาเน่อ ต๋อนนี้ก็มีแปดท่านตี้ได้แจ้งปวารณามา อันนี้เป๋นเจ้าภาพเป๋นบุญด่วน ท่านใดจะร่วมก็ชุดละ 299 บาทเนาะ เป๋นกระเป๋า แล้วก็เป๋นกระดาษ A4 นึ่งลิ่ม พร้อมด้วยปากกา ใจ๊ประโยชน์ได้ อันนี้ถวายเป๋นสังฆทาน แล้วก็เป๋นสังหัววัดตวย อันนี้ก็ฮับเป๋นจ๋ำนวนนักเน่อ ศรัทธาญาติโยมตังหลาย ฮับเป๋นจ๋ำนวนนัก ก็ประกาศบอกบุญกั๋นไป เอาละ อาตมาภาพก็จะใจ๊เวลาหื้อมันอย่างรวดเร็ว ท่านอาจ๋ารย์ที เนาะ ลัดล้องกู่คำมาละ คุณโยม ว่าหยังนะ เปิ้นอ่านว่าหยังนะ มงชัย อาตมาภาพก็อ่านภาษาอังกฤษบ่ค่อยชัดนะ เปิ้นอ่านว่าหยัง ฮู้จื้อหยังนะ ภาษาอังกฤษ เดี๋ยวก่อนเนาะ ต้องเรียบเรียงก่อน เดี๋ยวปี้ไปกิ๋นอันนี้ก่อ ขนมปังก่อ ยังไม่สมบูรณ์มาจ้ะ โมกขสิทธิ์อีกอะ แม่นก่อ โยมโมกขสิทธิ์ ถ้าอ่านผิดอ่านถูกสุมาอภัยเน่อ เดี๋ยวก็พิมพ์มากำ เนี่ยอาตมาภาพถึงว่าตกภาษาอังกฤษนะ จะไปต่างประเทศก็ย้อนเข้าได้ภาษาเนี่ย อายหื้อเปิ้นเนาะ อายหื้อท่านอาจ๋ารย์ทีเมืองโป่งพะเยา เปิ้นอู้ภาษาอังกฤษเหลียวแลด วันนั้นเปิ้นอู้กับฝรั่ง วันก่อนอู้กับมะม่วง วันฮืออู้กับมะกล้วยก๋า เอาละ วันนี้อาตมาภาพก็ยังอยู่ในเพจจุดสะดุดคิดอยู่เนาะ เป๋นเพจตี้มีข้อความอะหยังดีๆ หลายอย่าง ศรัทธาญาติโยม แม่ไหว พาพินี สุกันทร นี่เป๋นท่านตี้เก้าเน่อ 299 บาทเนาะ แม่ไหว พาพินี สุกันทร อันนี้เปิ้นจากแม่จันเปิ้นเน่อ นึ่งชุดเนาะ จากแม่จันเจียงฮาย อนุโมทนากับแม่ไหวเน่อ วันนี้อากาศก็เริ่มฮ้อนละ ศรัทธาญาติโยม เพราะว่าจะหนาวแถมรอบนี่นะ จะแต๊บ่แต๊ก็ว่าบ่ฮู้เนาะ ก็ขอหื้อมันหนาวแต๊เต๊อะเนาะ ในจุดสะดุดคิดในวันนี้ อาตมาภาพจะเอาข้อความมาอู้มาจ๋าหื้อต้านตังหลายได้ฟัง เปิ้นบอกว่า หัวสมองมีไว้คิดทำมาหากิน สองมือมีไว้โอบกอดคนที่เรารัก สิ่งไหนผ่านได้ผ่าน สิ่งไหนที่ทำให้เราเสียเวลาผ่าน สิ่งไหนที่เราไม่ควรทำผ่าน สิ่งไหนที่มันรกสมองผ่าน นี่ เพราะว่าบ่าเดี่ยวนี้เนี่ย คนตี้เป๋นโรคซึมเศร้า คนตี้เครียดเนี่ยค่อนข้างเยอะ มีอัตราก๋านเพิ่มนักขึ้น ศรัทธาญาติโยม ถามว่าแล้วต้านพระครูวิโรจน์บ่เครียดกา เครียดบ่เครียดก็ผ่อหัวอาตมานี่ คนตี้เครียดนี่นะ บ่าล้านก็หงอกกั๋นนะ เนาะ แต่ถามว่าแล้วทำไมต้านพระครูวิโรจน์ถึงบ่มีอาก๋านเคร่งเครียด ก็จะมีก๋านเหนื่อยล้า อาตมาภาพก็บอกว่า อันไหนตี้มันรกสมองผ่าน อันไหนตี้มันเสียเวลาในชีวิตผ่าน อันไหนตี้มันทำหื้อเฮานั้นมาเป๋นประโยชน์ต่อตั๋วเฮา ผ่านไปเต๊อะ บางคนบอกว่าจะผ่านได้อย่างใด ต้าน ผ่านแล้วมันหายไปจากร่างก๋าย หายไปจากชีวิตเฮากา เรื่องราวปัญหา ศรัทธาญาติโยมเฮาต้านตังหลาย สมมุติว่าเฮาจะแก้ไขอะหยังสักอย่างนึ่งเนาะ เช่นว่าเฮาจะลากสายยางไปหดน้ำ แล้วสายยางมันหวั่นกั๋น ถามว่าศรัทธาญาติโยมนั้นมีวิธีก๋านแก้ไขอย่างใด ก็หมายความว่าต้องแก้ไปเป๋นคด ต้องย้อนไปเป๋นปม ว่ามันหวั่นอย่างใด มันเกิดมาได้อย่างใด ก๋านมาหวั่นของสายยางเนี่ย แล้วก็ย้อนออกไปอย่างนั้น บางคนนี่สะวืดสะวืด ทำอะหยังบ่ได้ดั่งใจ๋ กำทิ้ง กำซัด กำขว้าง โอ้ ตึงบ่เอาละ นี่ แล้วเก็บเอามาเป๋นมะเร็งในอารมณ์นะ เก็บเอามาเป๋นมะเร็งในอารมณ์ แป๋งหน้าบุดหน้างอ เปิ้นถามว่าเป๋นอะหยังมาบ่าเดี่ยวเนี่ย โอ้ รำคาญสายยาง รำคาญอันนั้น รำคาญอันนี้ มันเรื่องบ่เป๋นเรื่อง อันนี้เพราะว่า โอ้ จะไปเอาเก็บมาใส่ใจ๋ หื้อมันผ่านไปเต๊อะ กำว่าหื้อมันผ่านไปคืออย่าเก็บเอามาใส่ใจ๋เนาะ คุณโยมสุดารัตน์ เจือจานเนาะ คุณโยมมานี เจ้าคุณเอกราช ตวยแม่พองชวี แม่ทองพูน พงษ์ธรรม โยมพันธุ์พิมล มาละ ป้อเลี้ยงต๋อง เนี่ย กำว่าผ่านของอาตมาภาพคืออย่าเก็บเอามาใส่ใจ๋ หัวสมองเฮาเนี่ยเอาไว้กึ๊ดทำมาหากิ๋น กึ๊ดแต่เรื่องตี้มันดี บ่ใจ้ว่ากึ๊ดอิจฉาริษยา ข่อยงวนเปิ้นเนาะ กำว่าข่อยงวนนี่ก็คือก๋านอิจฉาต๋าร้อนนะ ภาษากำเมืองนะ คุณโยมสุดารัตน์ มันเป๋นภาษากำเมือง อะหยังก็ข่อยเปิ้น เปิ้นนิดเปิ้นหน้อยก็ข่อยเปิ้น ขนาดว่าเปิ้นซื้อลาบมากิ๋นเป๋นข้าวแลงก็ยังข่อย เดี๋ยวเปิ้นซื้อลาบมากิ๋นปู๊น อันเนี้ยคนอิจฉาริษยานะ หัวสมองมันตึงบ่มีอย่างเงี้ย เวลาเปิ้นจะจวนไปเซาะว่าหากิ๋น บ่ไป บ่มีเวลาแน่ นาทีเล่าขวัญนินทากาเลนี่เป๋นชั่วโมง เป๋นชั่วโมง ตึงบ่ฮู้จักก้าย บึดเรื่องนึ่ง บึดคนนึ่ง เอานี่ไปต่อนึ่ง อู้กั๋นบ่จบบ่หาย เหลือหนังบ้านผีปอบก่อน โอ้ มี 11 ภาค ศรัทธาญาติโยม ดังนั้นหัวสมองเฮาในจุดสะดุดคิดมาบอกว่า เอาไว้กึ๊ดตี้จะทำมาหากิ๋น เอาไว้กึ๊ดตี้จะพัฒนาตั๋วเฮาดีกว่า เอาไว้กึ๊ดในก๋านตี้จะทำหื้อตั๋วเฮานั้นมันมีคุณค่า บ่ใจ้ว่ากึ๊ดตี้จะ โอ้ จะเอารัดเอาเปรียบอิจฉาริษยาเปิ้น อันเนี้ยลำบาก ถ้าบ่าอันนี้หัวสมองนี่มันบ่มีหยังเลยเนาะ บ่มีหยังเลย บ่มีหยังเลยนี่คือหยัง บ่มีประโยชน์หยังเลยนะ หัวสมองนี่บ่มีประโยชน์หยังเลย เพราะว่าหยัง บ่ได้กึ๊ดไปในตางตี้ดี เก็บไว้ก็คั่นหูเหียบ่ดายนั่นนะ เนี่ยเปิ้นเลยบอกว่าหัวสมองมีไว้กึ๊ดทำมาหากิ๋นดีกว่า ดีกว่าไปนั่งเล่าขวัญเปิ้นเนาะ สองมือมีไว้โอบกอดคนที่เรารัก คนที่เรารัก คนที่รักเราเนี่ย มันอยู่ใก้ตั๋วเฮาเนี่ย ศรัทธา มีป้อมีแม่เป๋นต้น มีป้อมีแม่เป๋นต้น เพื่อนคู่คิดมิตรคู่เรือน อันเพื่อนดีมีหนึ่งถึงจะน้อย ดีกว่า 100 เพื่อนคิดริษยา อาตมาภาพนี่นะ เลยบอกว่าก๋านกลับบ้านแต่ละครั้งเนี่ย ได้ไปปะปี้ปะน้องปะป้อปะแม่ อาตมาภาพตึงบ่อาย จะปิ๊กมาก็กอดป้อกอดแม่ อี้ แม่อาตมาภาพ โอ้ จะไปกอดอี่แม่นะ อย่า อาตมาภาพก็บอกว่ากอดยามตี้เฮากอดกั๋นได้นี้ กอดยามตี้เฮากอดกั๋นได้นี้ แล้วเปิ้นไปอยู่ในโรงเย็น เปิ้นไปอยู่ในร่องปู๊น เฮาจะไปกอดเปิ้นจาใด เปิ้นฮับฮู้ว่า เปิ้นตอบเฮาได้ว่า โอ้ ถ้าเปิ้นอยู่ในร่องแล้วเฮาไปกอดเปิ้น แล้วเปิ้นกอดตอบเฮาอี้ลอ ถ้ามาตากหงายกับเปิ้นนะ หัวตั้งหัวโกรนเปิ้นนะเนาะ มันบ่กั๋วก็มีหั้นอย่างนะ อาตมาภาพถึงบอกว่าแม่ เฮากอดกั๋นยามตี้เฮารับรู้ในความอบอุ่นอ้อมกอดของป้อของแม่ อาตมาภาพเจื้อว่ากอดของป้อของแม่นี่นะ สุดยอดละ มันอบอุ่นกว่าผ้าตุ้มผ้าตวบผ้านวมดีๆ มีก้ามีราคา ยังบ่เต้าอ้อมกอดของป้อของแม่เต๊อะ เฮาฮักใผสักคนนะ แล้วคนนั้นก็ฮักเฮา เวลาเขามากอบ เขามาปลอบ เขามาประโลมเฮาอย่า โอ้ เฮาดูเหมือนมีก๋ำลังใจ๋คูณสอง คูณสาม คูณสี่ มาก่อนอาจ๋ารย์เก่งเนาะ คูณสอง คูณสาม คูณสี่ ไปปู๊นนะ ฉะนั้น บางทีบางครั้งบางคนเนี่ยเนาะ แม่ปุ๊ ชอบไปหันความสำคัญของสิ่งตี้ไกลตั๋ว ของคนตี้ไกลตั๋ว ลืมคนตี้ใก้ตั๋วไปเหีย นี่ เวลาคนใก้ตั๋วเปิ้นว่าอะหยังก็เป๋นหน่าย เป๋นก้าย เป๋นจังเปิ้นอี้ แล้วคนอื่นมาบอกนี่เจื้อหมด ศรัทธาญาติโยมตังหลาย ผ่อเอาละอ่อนในยุคปัจจุบันนี้เต๊อะ ป้อแม่เปิ้นว่าเปิ้นสั่งเปิ้นสอนหยังเนี่ย โอ้ บอกว่าอี่ป้ออี่แม่นี่ปากนัก อี่ป้ออี่แม่นี่ปากแซ่ม อี่ป้ออี่แม่นี่จ่มดีอี้ โอ้โห แล้วก็ทีเวลาไปก๋านไปงานคอนเสิร์ต ใผบ่ฮู้นักร้อง เปิ้นบอกหื้อเยียะหยังเยียะหมด เปิ้นบอกหื้อเปิดแฟลชเปิดแบต เปิ้นจะเสี้ยง ตี้ป้อแม่โทรหานี่บ่ฮับ กดปิดกดขว้าง บ่กองฮับกำนี้ ป้อแม่ถามลูกอยู่ไหน อยู่ไหนก็ได้แก่แม่ใหญ่แล้วอะ อี่ดู จะไปโทรหาอะหยังล้ำเหลือเจ้า บ่ใจ้น้อยๆ แล้วนะ แบม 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 นี่ อันนี้บอกว่าคนใก้ตั๋วบ่มีค่า ไปหันราคาคนไกลตั๋ว สุดท้ายมา โอ้ สิริพร อำไพพงษ์ เปิ้นบอกว่า เมื่อยามช้ำมาจึงรู้ค่า ถึงคำเตือนแม่ เอ้ยยะ เนี่ย เดี๋ยวต้องหื้อแม่ปุ๊ไปฮ้องเพลงเนี่ย โยมสุภัทรา วีระอนันตวัฒน์ มาละ โยมลาล่า พีเค เนาะ อันเนี้ยเปิ้นเลยบอกว่า หัวสมองและสองมือเฮาเนี่ย เอาไปใจ๊ในตางตี้มันดีๆ บ่ควรตี้จะใจ๊ไปเรื่อยไปเปื่อย หัวสมอง บ่ใจ้ว่าเกิดกะเรื่องมาเป๋นเรื่อง อันใดตี้มันมีก้าปัญหา อันไหนตี้มันมีแต่ความตุ๊กข์ เอามาใส่สมองติ๊กๆ เอามาใส่ทำไม แล้วก็จ่มเหนื่อย จ่มตุ๊กข์ จ่มเครียด จ่มกึ๊ดนัก ทั้งๆ ตี้บ่เกยขวะ บ่เกยเอาอะหยังเนี่ยออกจากสมองเลย ศรัทธาญาติโยมตังหลาย เวลาเฮาใส่น้ำนา อ๋อ อันนี้อาตมาภาพอู้ย้อนไป เวลาเฮาปลูกกล้าแล้วเฮาปล่อยน้ำเข้านาเนาะ เวลาปล่อยน้ำเข้านาเนี่ย ถ้ามันนักล้ำ เฮาจะเยียะใด ต้องไปข่างน้ำออกนา หันบ่ ข่างน้ำเข้าก็ต้องข่างน้ำออก หื้อมันอยู่ระดับปอดี หื้อต้นกล้าเนี่ยมันสามารถตี้จะพัฒนาเจริญเติบโตได้ หัวสมองเฮาก็ต้องอั้นนะ อันใดตี้มันบ่ดีข่างมันออก ศรัทธาญาติโยม เอาขบกแงะมันออก เนาะ เอาสะบกแงะมันออกเลย แต่บ่ใจ้เยียะแต๊นะ โอ้ แอ้ค่ะแม่ หันว่าเปิ้นจ่มเครียดนี่นะ เอาขบกเขาจ๋ามหัวเปิ้นบ่ได้นะ ตุ๊บอกอันนี้เนี่ย นี่ก็ใค่ซื่อล้ำไปเด้อ เนี่ย ฉะนั้นอาตมาภาพเลยบอกว่า เวลาและวารีมิได้มีจะคอยใคร เรือเมล์และรถไฟก็ต้องไปตามเวลา ชักช้าและอืดอาดว่ายืดยาดเมาเสียท่า หลงเลยแล้วจะลืมเวลา และจะมาจ่มว่าอนิจจาเราช้าไป นี่ศรัทธาญาติโยมตังหลาย ฉะนั้นแล้ว อะหยังตี้มันดี อะหยังตี้เฮาควรเอาใส่สมองเอาใส่ อะไรตี้มันไม่ควรเอาใส่สมองเอาออก อย่างอาตมาภาพเนี่ย ตึงข่างเข้า ตึงข่างออก มีนี่หมดเนาะ บางเรื่องก็ต้องข่างออก เปื้อบ่หื้อจิตใจ๋เฮาบอบช้ำล้ำไป เปื้อบ่หื้อเฮานั้นเครียดล้ำไป ศรัทธาญาติโยม ก้านี้ก็หัวหงอกปอละ บ่ต้องมาหงอกนักกว่านี้แล้วเนาะ อันเนี้ยอาตมาภาพก็ถามว่า อู้ได้ เมื่อมาเจอกับตั๋วเก่า บางทีบางครั้งก็ต้องข่างออกเหมือนกั๋นเนาะ ปัญหาบางปัญหาเฮาบ่สามารถจะแก้ไขด้วยตั๋วของเฮาได้ บางนึ่งก็ต้องปล่อยปัญหานั้นแก้ไขไปต๋ามกาลเวลา อย่างตี้เปิ้นบอกว่า อะไรมันจะเกิดมันก็ต้องเกิด ครูปรีชาบอกว่าความจริงก็คือความจริง นี่ บางทีบางคนบางครั้งนั้นบ่ยอมรับความจริง ปฏิเสธความจริง ศรัทธาญาติโยมตังหลาย ปฏิเสธความจริง บ่ยอมรับความจริง ลุงใจ๋กับไอ้แซม อาตมาภาพจะอู้หื้อฟัง ลุงใจ๋กับไอ้แซมนั่งรถจะไปในเมือง นี่ ไอ้แซมนั่งตางก๋าง ลุงใจ๋นั่งติดหน้าต่างลอ ไอ้แซมก็บอก โอ้ ลุงใจ๋ อะหยังมาแอ่วตึงเตื้อ แป๋งหน้าเข่ง หน้าแต๊ หน้าหว่า ตึงบ่ยิ้มบ่แย้ม โอ้ย แซม มันมีหั้นยัง อะบ่าแซมบ่า มันมีหั้นยังอย่างใดลุง มันจะไปบอกใผเนาะแซม เออ ผมตึงบ่บอกใผ ลุงเจ็บต๊องนะแซม โอ้ แล้วยะใดอ่ะ ก็นั่นนะ นี่นะ แปลว่าลุงใจ๋เจ็บต๊อง มันก็เลยบ่อู้บ่จ๋า สักกำเนี่ย มีเสียงละ ใผตดในรถนี่เนาะ ใผตดในรถ เหม็นใบเหม็นบอด ไอ้คนตังหลังมันนะ มันจ่ม อันนั้นก็บอกว่า โข ข้าบ่ได้ตดเน่อ เออ แม่มีก็บอกว่า ข้าบ่ได้ตดเน่อ อี้นะ ไอ้แซมก็เหลียวมาหาลุงใจ๋ ลุงใจ๋ก็ยกหน้าใส่ไอ้แซม มันจะไปปากจ๊ะแซม ดักไว้หั้น ไอ้แซมก็ฮู้ได้ทันทีอะ ว่าลุงใจ๋เป๋นคนตดอะ แต่ก็จ้วยลุงใจ๋เก็บไว้หั้น คนในรถก็จ่มกั๋น โอ้ ตดอี้ล้ำเหลือ โอ้ ไตเน่าไตปองแหกะ ตบปากมันดีกว่าแซม มันยังปากมันดี เออ แล้วเวลารถมันตกหลุมก็ปุ๊ด ตกหลุมก็ปุ๊ด แต่มันบ่มีเสียงนะ เป๋นเพชฌฆาตเงียบหรอก คนก็จ่มกั๋น เนี่ย ลุงใจ๋ก็แต่งจ่มตวยเปิ้น อุ้มอ่ำ อุ้มอ่ำ อย่างฮู้เนาะ ทีนี้เมื่อกองรถจอดเถิงต้าละ คนขับรถก็ใค่ฮู้ว่าใผตดนี่นะ จ่มมากั๋นสุดตาง เหม็นจะบ่ขมคอ ขณะตี้คนก่ำลังจะลงรถ คนขับรถก็บอกว่า เอา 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 ไอ้คนตี้ตดตะกี้เนี่ย บ่ได้จ่ายสตางค์เด้อเน่อ ลุงใจ๋ก่ำลังจะลงรถพอดี ว้ายมา บ่จ่ายยังใด ข้าจ่ายก่อนเปิ้นก่อนต่างได้หรอ 20 บาท สูยังทอน 10 บาทอยู่ ไอ้แซมจัก ลุงใจ๋ ลุงใจ๋ ก็แต๊ลูกแซม มาว่ากูบ่จ่ายตังค์ใหญ่นะ ลุงใจ๋ก็เถียงคอเป๋นเอ็น คนก็เหลียวมาผ่อหมด อ๋อ อันตี้นั่งดมตดมากิโลป๋ายนี่คือตดลุงใจ๋ลูกนะ เนี่ย เปิ้นใจ๊กลเม็ดกลวิธีนิดหน่อยเนี่ย ลุงใจ๋เผยออกมาตึงยอม หาว่าตั๋วเก่าจ่ายแล้วติ๊กๆ คนตังหลายบอกว่า โอ้ ลุงใจ๋อี้ล้ำเหลือ ตดก็บ่ยอมฮับผิดว่าตด ดู ธัมโมสังโฆ นี่ ดังนั้นเปิ้นบอกว่าคนเฮานี่นะ พลาดแล้วเฮาก็เดินต่อเนาะ อะไรที่เดินต่อไม่ได้ เราก็นั่งพักเสียก่อน แต่สิ่งที่สำคัญก็คือว่า อะหยังก็ต๋ามเนี่ย ถ้ามันรกสมอง อันใดตี้มันเริ่มเฮาเสียเวลาชีวิต หื้อมันผ่านไปเหีย ปล่อยมันไปเหีย ผ่านมันเหีย ปล่อยมันไปเหีย จะมาเอาใส่หัวสมองนักล้ำไปมันก็บ่ดีเนาะ โยมมนสิการเนาะ โยมบวร บุญมาแก้ว โอ้ แม่เลี้ยงวนิดา บิวตี้ มาละ โยมสุทัศน์ ดีสุวรรณ อนุโมทนาเนอะ โยมดาวภาวนา วันนี้ก็อู้ไปอู้มาก็ทุ่มป๋ายแล้ว เดี๋ยวเปิ้นก็คงจะมาฮับอาตมาภาพไปเตสนาธรรม อย่าลืมเนอะ ก็ขอฝากไว้ในบุญของก๋านฮับสังฆทาน งานปอยหลวงเนาะ ของวัดโบสถ์น้ำดิบ สังฆทานชุดละ 299 บาท ทั้งสงฆ์พิธี ทั้งตานหัววัดเนอะ ต๋อนนี้เปิดฮับบุญ ต๋อนนี้มีเจ้าภาพก็มีแม่สุแก้ว คำอ้วน พร้อมด้วยลูกหลานสองชุด คุณหมอกมล คุณโยมสุภัทรา วีระอนันตวัฒน์ สองชุด โยมแม่อ้อย ช่วงชัย พร้อมลูกหลานจากสารภี 500 บาท ท่านดวงบาน ศรีกิจวิไลกุล พร้อมครอบครัว นี่ อันนี้จากพิษณุโลก 2,000 บาท ครูนิรุต กองตูม โรงเรียนเวียงเจดีย์ อำเภอลี้ หนึ่งชุด แม่มัทนา อำพันธ์ หนึ่งชุด ป้อแก้ว แม่บัวเขียว ป่าปะสัก สองชุด แม่เลี้ยงจำเรียง แกรน พร้อมครอบครัว สี่ชุดเนาะ แล้วก็โยมแม่ไหว พาพินี สุกันทร หนึ่งชุด อันนี้ก็เป๋นรายจื้อรายนามเนอะ ก็ยังฮับแหมหลายอยู่เนอะเนาะ ในงานก๋านงานปอยหลวงของวัดโบสถ์น้ำดิบ สำหรับวันนี้อาตมาภาพก็ต้องขออนุญาตขอตั๋ว ในก๋านตี้จะไปเตสนาธรรมแบบปื๊นบ้านล้านนา เตสน์ธรรมกำปี๋เนาะ แล้วมาปะกั๋นใหม่ในวันพรุ่งนี้กับรายก๋านดีๆ ธรรมะนึ่งกำลังใจ๋ โดยพระครูวิโรจน์ชยาภรณ์ สำหรับในวันนี้โจคดีมีความสุขทุกๆ ท่าน 111 บุญรักษา ทีเอ็ม ล้านนา